हेलो फ्रेंड्स अंदर की नमस्कार वेलकम बैक टू बाइकर्स बॉयस तेलुगु फ्रेंड्स वीडियो वे 2022 बेलिनो फेसलिफ्ट एक्सक्लूसिव मार्टिच मैं चैनल वे सो वीडियो तेजुवांटे क्रोत बेलिनो चेंजेस एम जरिए अंड अलगे क्रोत बेलिनो फेसलिफ्ट पर्चे चेयला वा अने रीजन ने वीडियो चुपता सो वीडियो चाल इंट्रेस्टिंग वीडियो एंड वरुक चूँ स्किप अंड इप्वरकूरना क्रोत विजिट वाले चैनल प्लीज़ फ्रेंड्स सब्सक्राइब अलगे पक्ने बेल आइकन प्रेस रेगुलर वीडियो नोटिफिकेशन वरुक वस्तु उ सो फ्रेंड्स लेट्स स्टार्ट द वीडियो क्विकली फ्रेंड्स मुझे चेंजेस माटे सरकत बेलिनो चूस मन को मुझे फ्रंट नीचे चेंजेस चूस अबर्वे हेडलैट्स कंप्लीट चेंजें मन अंदर विषय इक चूस मन को प्रोजेक्टेड अंद दूसरी एलईडी डीआरएल चूड़ी मन को त्री इवे कंटिन्यू मन को रेर टेलैट कंटिन्यू अयाई वाइट फॉग लैंप इन मन को क्रोम लैंप फिनिश अंड अलगे इंका चूस मन को ग्रिल कंप्लीट चेंजें इपू सो इत मन को नार्मल ग्रिल इन इन मन डिजाइन कंप्लीट पैटर्न मोतम चेंज लोगो साइज इंक्रीज सो मेन चेंजेस इंका साइड प्रोफाइल चूसक मन को टायर्स वे डायमंड कट अलॉय व्हील्स सो इंत डायमंड कटे इतने का डिजाइन अने कंप्लीट इप्ड मन को चेंज 16 इंचेस अलॉय व्हील्स अंड इंको मेन ऑब्जर्वेशन सेक्शन इंक्रीज वेहिकल पैना सो सरकत फेस लिफ्ट 195 55 16 इंचेस सो मैं चूपा सेक्शन अंड डिस्क साइज चूड़ा सो इदोक न्यू चेंज मन को अलॉय व्हील डिजाइन अंड दांतो पाटु इंका मेजर चेंजेस हैंडल डोर हैंडल्स डिजाइन चेंजें इंत थिनर डिजाइन इतने इप्ड मन को ब्रॉडर डिजाइन चूड़ा कंप्लीट पैटर्न मोतम चेंजें अंड इंका क्रोम लाइन फिनिश कंटिन्यू सेम डिजाइन इकड़ पार्ट इंक्रीज लेंथ उंटदो साइज इंक्रीज ग्लास एरिया मोत्तम सेम ऐज इट इज ओल्डर वर्षन सेम उ 16 इंचेस न्यू अलॉय व्हील्स डिजाइन अंड इंका मेजर चेंजेस रेयर प्रोफाइल मालाते टेल लैंप्स सो टेल लैंप्स इक चूसर कदा मल्ल एलईडी इतना सेम ए फ्रंट मन को डीआरएल अदे पैटर्न मन को टेल लैंप सेक्शन चूड़ा अंड टेल लैंप मेन मन को एलईडी ब्रेक वेस्ते इला एलईडी वस्ताई अं शार्पर डिजाइन चशार इंकोटे मन को टेल लाइट एक्सटेंडेड टेल लाइट सो इंत मन इक्ट वर्क उठे इप्ड मन की एक्सटेंडेड अंड रिफ्लेक्टर अनुकोच मन की ओवराल इकड़ मन को बंपर रीडिजाइन सैज ओवराल इंक्रीज मन को बंपर साइज इंक्रीज अं सेम ऐज इट इज बेलिनो बैचिंग इदे क्रोम फिनिश लाइन एदैते ओल्डर डिजाइन उंडेनो सेम तीसुकुन्नारु इंका मन बूट स्पेस मात्लानटैते इंदो चेंजेस मेजर मन चूस अबर्वे बूट स्पेस डेप्त इध मन को इंक्रीज फ्रेंड्स इंत मन को इक्ट वर्क उ बट इन मन कंप्लीट डीपर चूड़ी अंड 60-40 स्प्लिटेड सीट्स अंड इंकोट अब्जर्वे 15 इंचेस स्पेयर व्हील इतना अलॉय व्हील ले स्टील व्हील चूड़ मन को ऑब्वियसली क्रॉस कटिंग अने अंड इंकोट फ्रेंड्स मन को इकड़ मन फ्यूल लिड चूड़ा ई साइज़ इंक्रीज कंपेर ओवराल चिन्न मार्पुल फेस लिफ्ट अच्छे गुर्ति मन की ईजी अंड इंक मन रेर सेक्शन चेंजेस अब्जर्वे सो रेर सेक्शन मन को इंटीरियर वे ब्लैक थीम इतना सो इंका वन मन इंटीरियर चूस सो वन मन इंटीरियर अब्जर्वे ब्लू अंड ब्लैक थीम चूड़ा टू हेड रेस्ट इतना 3 मेंबर्स ट्रावेल चेयोचु बट सेंटर वन की हेड रेस्ट अयिते लेदु अंड ई फेस लिफ्ट लो कूडा सेंटर आर्म रेस्ट अयिते लेदु फ्रेंड्स वन आफ द डिसअपॉइंटिंग अंड सेम ग्लास एरियास अयिते अन्नी सेम उन्नायी एवी कूडा चेंज अव्वलेदु अंड मेजर फेस लिफ्ट लो चेंज मेन एंटंटे एसी वेंट्स रेर एसी वेंट्स प्रोवैडबल चेस्तुन्नारु इप्पुडु मनकु सो क्वालिटी कोद्दिगा चीप गाने उंदी अंड इंकोटी मेजर चेंज अंटे इक्कड 12 वोल्ट चार्जिंग सॉकेट अंड यूएसबी चार्जिंग सॉकेट रेंडू चूड़ा मन को सो इधर मेजर चेंज इप्पुडु मन को फेस लिफ्ट रेर एसी वेंट्स इस्तुन्नारु स्पेस अयिते चाला बागुंदी इक्कड सीट चूसिनट्लयिते अंडर द सपोर्ट इंक्रीज चेशारु अंड बेटर अयिंदी नीरूम कूडा चूड़ोच्चु डीसेंट गा उंदी हेड रूम कूडा चाला बागुंदी नो प्रॉब्लम एट ऑल अंड इंका मेजर चेंजेस मनम ऑब्जर्व चेसिंदि एंटंटे इक्कड हुक चूड़ोच्चु 60-40 स्प्लिटेड सीट्स तो मनम इक्कड फोल्ड चेसुकोवच्चु 3 सीट बेल्ट स्टैंडर्ड प्रोवैडबल चेस्तुन्नारु सो ग्लोबल एनका प्रकार मंची स्कोरिंग मारुति वाले अंड इक लेदर फिनिश सो मिगता चेंजेस डैशबोर्ड अवी फ्रंट के चूपा सो फ्रेंड्स इप्ड मनमोस फ्रंट के एवते चेंजेस डैशबोर्ड अवी चूदा मुझे इकट्ड चूस मन को ब्लू ब्लैक ड्यूअल टोन कलर ट्रीटमेंट्स चूड़ो इध लेदर इतना सो क्वालिटी अनेचार इप्ड मन को इकड़ा लेदर इतना सॉफ्ट टच प्लास्टिक्स अने चूड़ो स्पीकर्स मल्ल नॉर्मल डिजाइन
సో సౌండ్ వస్తుంది, ఒకసారి లోపలికి కూర్చుందాం. యా సో ఇప్పుడు మనం మెయిన్గా అబ్జర్వ్ చేయాల్సింది ఇక్కడ డాష్బోర్డ్లో చేంజెస్ మెయిన్గా ఏంటంటే మన ఫస్ట్ ఐలుక్ మొత్తం కూడా వెళ్ళేది ఈ ఇన్ఫోటైన్మెంట్ సిస్టమ్ పైనే. ఇప్పుడు మనకి సైజ్ అనేది పెరిగింది, ఒకసారి మీకు చూపిస్తాను ఆన్ చేసి. సో సుజుకి లోగోతో మనకు వెల్కమ్ చూపిస్తుంది ఇన్ఫోటైన్మెంట్ సిస్టమ్. నాకైతే ఇప్పుడు చాలా చాలా బెటర్ అనిపిస్తుంది. ఏంటంటే ఇంతకుముందు చాలా చిన్న స్క్రీన్, సేమ్ స్క్రీన్ మనకు కొన్ని ఏళ్ళ నుంచి చూస్తున్నాం, ప్రతి ఒక్క నెక్సా కార్లో అదే కంటిన్యూ అవుతుండే. మెయిన్గా ఫస్ట్ మనకి ఇక్కడ చూడొచ్చు 360 డిగ్రీ కెమెరా హ్యాచ్ బ్యాక్ కార్లో ఇంత క్లారిటీతో ఎక్కడ కూడా అబ్జర్వ్ చేయలే మనము. మీరు ఒకసారి షోరూంలో చూడండి ఎంత క్లియర్గా చూపిస్తుందో. సో ఇక్కడ మీరు అబ్జర్వ్ చేయొచ్చు వన్స్ అగైన్. అండ్ ఇంకా మెయిన్గా మనకు ఇన్ఫోటైన్మెంట్ సిస్టంలో చేంజెస్ మాట్లాడితే ఈ టచ్, సో సెట్టింగ్స్, డిస్ప్లే, డేట్ అండ్ టైమ్ లాంగ్వేజ్, సెక్యూరిటీ, వెల్కమ్, క్విక్ గైడ్, ఇవన్నీ చూడొచ్చు. అండ్ ఇంకా మనకు హోమ్ వెళ్ళినట్టయితే వాయిస్ కమాండ్స్ ఉన్నాయి, యాపిల్ కార్ప్లే, ఆండ్రాయిడ్ ఆటో, వైర్లెస్ చూడొచ్చు, బ్లూటూత్ కనెక్టివిటీ ఉంది, నావిగేషన్ ఉంది ఇందులో మనకు. డాష్బోర్డ్లో యావరేజ్ స్పీడ్, ఫ్యూయల్ ఎకానమీ చూడొచ్చు, అబ్జర్వ్ చేయొచ్చు. యాక్చువల్లీ వన్ సెకండ్ యా. అండ్ ఇంకా మెయిన్ అబ్జర్వేషన్ ఏంటంటే మనకు స్పీకర్స్ క్వాలిటీ ఎలా ఉందని నేను ఇప్పుడు చూపించలేకపోతున్నాను. ఇన్స్టాగ్రామ్లో మీకు లేటెస్ట్ అప్డేట్స్ అన్నీ కూడా ఉంటాయి, ఎందుకంటే కాపీరైట్స్ క్లెయిమ్ పడుతుంది కాబట్టి. నేను ఒకసారి డీటెయిలింగ్గా ఇన్స్టాగ్రామ్లో ఫాలో అవ్వండి. ఇన్స్టాగ్రామ్లో స్పీకర్ సౌండ్ సిస్టమ్ క్వాలిటీ ఎలా ఉందనేది నేను పెడతాను, ఒకసారి చూడండి. అండ్ ఇంకా మెయిన్గా మనకు ఇక్కడ 3 కలర్స్ అబ్జర్వ్ చేయొచ్చు, బ్లాక్ ఉంది, సిల్వర్ లైన్ ఫినిష్ చూడొచ్చు. ఏదైతే మనకు ఈ డిజైన్ కూడా చేంజ్ అయ్యింది ఇప్పుడు కాబట్టి ఫేస్ లిఫ్ట్ డాష్బోర్డ్ డిజైన్ అనేది అబ్జర్వ్ చేయొచ్చు. మళ్ళీ బ్లూ కలర్, ఇది సాఫ్ట్ టచ్ ప్లాస్టిక్ ఉంది, ఇదైతే గ్లాసీ ఫినిష్లో ఉంది, బాగుంది. ఇది కొద్దిగా హార్డర్ ప్లాస్టిక్స్ అని అబ్జర్వ్ చేయొచ్చు. అండ్ మెయిన్గా మనకు స్టీరింగ్ కూడా మనకి ఇప్పుడు ఫ్లాట్ బాటమ్ స్టీరింగ్ ఇస్తున్నారు కొత్త ఫేస్ లిఫ్ట్లో. మళ్ళీ దీనిపైన కూడా డ్యూయల్ మన గ్లాసీ ఫినిష్ ఆఫ్ సిల్వర్ చూడొచ్చు. ఇక్కడ మనకు స్టీరింగ్ కంట్రోల్స్ కూడా ఉన్నాయి, క్రూజ్ కంట్రోల్ ఉంది. ఇది మనకు ఇన్స్ట్రుమెంట్ క్లస్టర్ని కంట్రోల్ చేయడానికి. అండ్ లెఫ్ట్ సైడ్లో మనకు ఇన్ఫోటైన్మెంట్ సిస్టమ్, వాయిస్ని అలాగే ఇవన్నీ కూడా చేంజెస్ చేయడానికి. మెయిన్గా నేను ఇప్పుడు ఎక్స్పాండ్ చేయలేకపోతున్నాను టైం లేక ఇన్ఫోటైన్మెంట్ సిస్టమ్. డీటెయిలింగ్ నాకు ఇన్స్టాగ్రామ్లో ఉంటుంది, లేటెస్ట్ అప్డేట్స్ అన్నీ కూడా మనకు స్పీకర్స్ ఆడియో సిస్టమ్ కానివ్వండి, ఇన్ఫోటైన్మెంట్ సిస్టమ్ డీటెయిల్ అబ్జర్వేషన్ అన్నీ కూడా. అండ్ మెయిన్ చేంజ్ ఏంటంటే ఇప్పుడు ఆటో డిమ్మింగ్ ఇస్తున్నారు మనకు ఫేస్ లిఫ్ట్ నెక్సా బెలినోలో, వన్ ఆఫ్ ద గ్రేటెస్ట్ థింగ్. అండ్ మిస్ అవుట్ అయిన ఫ్యూచర్ ఏంటంటే సన్ రూఫ్. సో సన్ రూఫ్ ఇచ్చుంటే అట్లీస్ట్ చిన్న సైజ్, ఇంత సైజ్ సన్ రూఫ్ ఇచ్చినా చాలా బాగుంటుండే, బట్ సన్ రూఫ్ ఇవ్వకపోవడం వల్ల కొద్దిగా డిసప్పాయింట్ అయ్యారు బెలినో ఫ్యాన్స్. అండ్ మనకి ఇక్కడ కూడా ఛార్జింగ్ సాకెట్స్, USB 12 వోల్ట్స్, అండ్ అలాగే కీస్ కూడా చేంజ్ చేశారు. కీస్ మన గ్లాసీ ఫినిష్ ఇక్కడ, సో 2 లాక్ అండ్ అన్లాక్, అట్లీస్ట్ బూట్ ఓపెన్ బటన్ ఇచ్చుంటే ఇంకా బాగుంటుండే. సో ఓవరాల్గా బాగుంది. అండ్ ఇన్స్ట్రుమెంట్ క్లస్టర్ కూడా మనకు కొద్దిగా స్లైట్లీగా చేంజెస్ అనేవి చేశారు. సో మాన్యువల్లీ టార్క్ పవర్, సో ఈ స్క్రీన్ అనేది మనకు సెంటర్లో ఏదైతే ఉందో సైజ్ ఇంక్రీజ్ చేశారు. సో కంప్లీట్ ఇప్పుడు స్పోర్టియర్ లుక్ అనేది అబ్జర్వ్ చేయొచ్చు మనము. సో ఇవి మన కంట్రోల్స్ వచ్చేసి టాప్ మోడల్ కారు అయినా కూడా ఈ కంట్రోల్స్ మనకు అట్లీస్ట్ స్టీరింగ్ పైన ఇచ్చుంటే బాగుంటుండే. సో ఇట్స్ ఓకే, నో ప్రాబ్లం. ఇది ఓన్లీ క్రూజ్ కంట్రోల్కి మాత్రమే ఇచ్చారు. లెదర్ ర్యాప్ స్టీరింగ్ అనేది అబ్జర్వ్ చేయొచ్చు. ఇక్కడ మనకు లాట్ ఆఫ్ బటన్స్ కనిపిస్తూ ఉన్నాయి, ఆటో హోల్డ్ కానివ్వండి, అండ్ ట్రాక్షన్ కంట్రోల్, 360 డిగ్రీ వ్యూ కానివ్వండి. ఇక్కడ చూడొచ్చు మీరు 360 డిగ్రీ వ్యూ, బ్రైట్నెస్, పాజ్ వచ్చు దాంతోపాటు. సో ఇలా మనం రొటేట్ చేసుకోవచ్చు. సో పార్క్ చేసేటప్పుడు ఈ ఫ్యూచర్ అనేది చాలా బాగా యూసేజ్ ఉంటుంది. సో ఒకసారి మీకు చూపిస్తాను యా, ఒకసారి ఈ ఫ్యూచర్ చాలా బాగుంటుంది ఫ్రెండ్స్. బెలినోలో వన్ ఆఫ్ ద బెస్ట్ ఫ్యూచర్. ఇప్పుడు ఎస్యూవీ, ఎక్స్యూవీ కార్స్లో కూడా ఇలాంటి ఫ్యూచర్ ఇప్పుడు లేటెస్ట్ చేస్తున్నారు, బట్ హ్యాచ్ బ్యాక్లో మనకు ప్రొవైడబుల్ చేస్తున్నారంటే బెలినో ఈ ప్రైస్ సెగ్మెంట్లో చాలా గ్రేట్ఫుల్. అండ్ ఇంకా మనకు ఆటో ఆన్ ఆఫ్ చూడొచ్చు, ఫుల్ స్టార్ట్ స్టాప్ బటన్ ఇక్కడ ఇస్తున్నారు. అండ్ ఇంకోటి ఈ ఎయిర్ వెంట్స్ డిజైన్ కూడా చేంజ్ చేశారు, గ్లాసీ ఫినిష్, దానిపైన లైట్గా ఈ సిల్వర్ గ్లాస్ ఫినిష్ అని చేయొచ్చు. సో ఓవరాల్గా కంటిన్యూ రోలింగ్ ఆఫ్ 4 ఎయిర్ వెంట్స్ డిజైన్ కూడా మనకు ఇక్కడ న్యూ అండ్ ఫ్రెష్ లుక్ డిజైన్ అబ్జర్వ్ చేయొచ్చు. అండ్ ఆటో క్లైమేట్ ఇస్తున్నారు, 2 కప్ హోల్డర్స్, మాన్యువల్ గియర్ లివర్ సేమ్ యాజ్ ఇట్ ఈస్, అండ్ మాన్యువల్ హ్యాండ్ బ్రేక్. అండ్ ఓవరాల్గా సెంటర్ ఆమ్రెస్ట్ కూడా మనకు స్పేస్ అనేది చిన్నగా ఉంది, బట్ ఇట్స్ ఓకే, హ్యాచ్ బ్యాక్కి అండ్ అడ్జస్టబుల్ ఆమ్రెస్ట్ ఇస్తున్నారు. సీట్స్ కంఫర్ట్ కూడా చాలా బాగుంది ఫ్రంట్ ప్యాసింజర్ వాళ్ళకు, అండ్ అయితే సపోర్ట్, అండ్ అలాగే మన్స్ ఒకసారి మాన్యువల్గా యా. ఇక్కడ మనకు టచ్ కూడా ఎక్కువగా అవ్వట్లేరు, డిజైన్ మాత్రం చాలా బాగా చేశారు. చాలా కార్స్లో లైక్ ప్రీమియం ఎస్యూవీ కార్స్లో కూడా ఈ ఇప్పుడు చూసుకున్నట్టయితే ఇక్కడ టచ్ అయ్యే ఛాన్స్ ఎక్కువగా ఉంది. ఇట్లా టాటా సఫారీలో ర్యాపింగ్ సౌండ్ ఎక్కువగా వస్తుంది, బట్ బెలినోలో అదైతే లేదు. అండ్ ఇంకా మేజర్ చేంజ్ ఏంటంటే ఇక్కడ మీకు జూమ్ చేసి క్లారిటీతో చూపిస్తాను. సో మీరు చూస్తున్నారా,
వన్ సెకండ్. సో ఫ్రెండ్స్, ఈ స్క్రీన్ ఓపెన్ అవుతుంది కదా, ఇది న్యూ ఫేస్ లిఫ్ట్లోనే ఫ్యూచర్ అనేది ఇస్తున్నారు. సో ఇక్కడ మీరు కనిపిస్తుందా, స్టార్టింగ్ అని వస్తుంది, హలో అని వస్తుంది. ఐ థింక్ మీకు కనిపిస్తుందో లో ఫ్యూయల్, ఇది ఓన్లీ డ్రైవర్ వ్యూకి మాత్రమే కనిపిస్తుంది. సో ఇక్కడ నుంచి చూస్తే మీకు కనిపించదు, ఇక్కడ నుంచి చూస్తేనే డ్రైవర్ వ్యూ ఆఫ్ ఆప్టిక్ నుంచే వస్తుంది మనకి, ఆబ్జర్వేషన్ నుంచే. సో కిలోమీటర్స్ ట్రావెల్ ఎంత చేసింది, ఓడోమీటర్ అన్నీ చూపిస్తుంది మనకు. సో ఇలా మనకి స్క్రీన్ అనేది గ్లాస్ స్క్రీన్ ఓన్లీ ఇందులోనే ఇస్తున్నారు ఫేస్ లిఫ్ట్లో. సో వన్ ఆఫ్ ద కూలెస్ట్ ఫ్యూచర్ నాకు తెలిసి. ఈ ఫ్యూచర్ చాలామందికి అర్థం కాకపోవచ్చు, బట్ యూజ్ చేస్తున్న కొద్దీ, మనకు అబ్జర్వ్ చేస్తున్న కొద్దీ అర్థం అవుతూ ఉంటుంది. సో ఓవరాల్గా మనకు సరికొత్త బెలినోలో మాట్లాడినట్టయితే, ఈ చేంజెస్ వల్ల ఫేస్ లిఫ్ట్ అనేది గుర్తుపట్టచ్చు మనకు, అట్లీస్ట్ ఇప్పుడన్నా. సో ఇప్పుడు మెయిన్ టాపిక్ ఏంటి అంటే, ఈ కార్ని ఫేస్ లిఫ్ట్ ప్రైస్ కూడా స్లైట్లీగా ఇంక్రీజ్ చేశారు. సో ఈ కార్ ఇప్పుడు మెయిన్గా పర్చేస్ చేయాలా వద్దా అని రీజన్ చెప్తాను మీకు. సో మెయిన్గా మనకు ఫస్ట్ థింగ్ వచ్చేసి ఈ కార్ పర్చేస్ చేయాలి చేయొద్దు అండ్ టూ రీజన్స్ మాట్లాడినట్టయితే, చేయకపోవడానికి మెయిన్ రీజన్ ఏంటి అంటే, సుజుకీ కార్స్లో మెయిన్గా మనం అబ్జర్వ్ చేసేది బిల్డ్ క్వాలిటీ. సో బిల్డ్ క్వాలిటీ గురించి నేను జెన్యున్గా చెప్తున్నాను బైకర్స్ బాయ్స్ తెలుగులోనే, ఎలాంటి భయం లేకుండా నేను జెన్యున్గా రీజన్ చెప్తాను. ఇక్కడ చూడండి, సేమ్ బిల్డ్ క్వాలిటీ ఏదైతే మనకు ఓల్డర్ బెలినోలో ఇచ్చారో అదే బిల్డ్ క్వాలిటీ సేమ్ మన క్యారియర్ ఇక్కడ కూడా చేశారు. మెటల్ క్వాలిటీ కానివ్వండి, వెయిట్ ఆఫ్ వెహికల్ కానివ్వండి, ఇంక్రీజ్ చేయలేరు ఏమాత్రం కూడా. బట్ నచ్చింది ఏంటి అంటే, బిల్డ్ క్వాలిటీలో నాకు తెలిసి ఈ క్వాలిటీ అనేది ఏదైతే ఉందో మీరు వినొచ్చు. సో ప్లాస్టిక్ సౌండ్స్ లాగా అనిపిస్తుంది నాకు స్లైట్లీగా, లైక్ మెటల్ క్వాలిటీ థిక్నెస్ అంత బాగాలేదు. బట్ ఒక నచ్చిన విషయం ఏంటంటే, ఫిట్ అండ్ ఫినిష్ ఎగ్జాక్ట్ ప్రాపర్ టచ్ సౌండ్ అనేది ఇస్తుంది మనకు. సో మీరు ఇక్కడ అబ్జర్వ్ చేయండి ఒకసారి మైక్తో. సో ఇక్కడ చూడండి, ప్రాపర్ టచ్ సౌండ్ అనేది వినిపిస్తుంటుంది మనకు. బట్ ఏంటంటే, బిల్డ్ క్వాలిటీ ఇంకా స్లైట్లీగా ఇంక్రీజ్ చేయాలి అట్లీస్ట్ ఫేస్ లిఫ్ట్లో అన్న. మారుతి నుంచి ఒక ట్రస్టడబుల్ ఫేస్ లిఫ్ట్ బిల్డ్ క్వాలిటీతో నాకు తెలిసి ఈ కార్ ఒకవేళ గ్లోబల్ ఎన్కప్ దగ్గరికి వెళ్ళినట్టయితే ఖచ్చితంగా 2-star సేఫ్టీ రేటింగ్తో అయితే బయటకు వస్తుంది. అండ్ ఇంకా కొనడానికి రీజన్ మెయిన్ ఏంటంటే, ఈ కార్ మారుతి సుజుకి నుంచి మనకు మెయిన్గా మైలేజ్, మంచి మైలేజ్ ఇస్తుంది. ఇప్పుడు 2022 రిఫైన్డ్ ఇంజన్ చూడొచ్చు, సేమ్ ఇంజన్. అండ్ దాంతోపాటు మనకు న్యూ ఏజ్ ఆఫ్ బేబీ అని చెప్పొచ్చు, సింపుల్గా చెప్పాలంటే మళ్ళీ బోర్న్ బేబీ అని చెప్పొచ్చు, డీ డిజైన్ తోటి. సో ఇది మనకు మార్కెట్లో రీసేల్ వాల్యూ కానివ్వండి, వాల్యూ ఫర్ మనీ కానివ్వండి, చాలా బాగుంటుంది. ఫేస్ లిఫ్ట్స్కి మెయిన్గా వాల్యూ ఫర్ మనీ అయితే చాలా బాగుంటుంది. స్పెషల్గా బెలినో ఫేస్ లిఫ్ట్ అంటే ఇంకా క్రేజ్ అనేది ఎలా ఉంటుందో మీకు తెలిసిందే. అండ్ మెయిన్గా ఇంకోటి ఏంటంటే, లో మెయింటెనెన్స్ కార్. సో హ్యాచ్బ్యాక్లో ఇన్ని ఫ్యూచర్స్తో మనకు లో మెయింటెనెన్స్ కార్ 10 lakhs లోపే కావాలి అనుకున్నట్టయితేనే ఓన్లీ మీరు బెలినోని చూస్ చేసుకునే ఆప్షన్ అయితే ఉంటుంది. ఆబ్వియస్లీ మనము రోడ్ పైన వెళ్తున్న కొద్దీ 10 cars ఆబ్వియస్గా 6 cars అయితే బెలినో వెళ్తూ ఉంటాయి. సో ఎందుకంటే బెలినోకు ఉన్న క్రేజ్ అలాంటిది, మారుతి సుజుకి కార్స్ ఎలా వెళ్తాయో మనం చూస్తూనే ఉంటాం. సో ఈ రీజన్స్ వల్లనే కొనడానికి ఛాన్స్ అయితే ఉంటుంది. అండ్ ఇంకోటి మీకు చెప్పాలనుకున్నాను, సెక్షన్ ఇంప్రూవ్ చేశారు కదా, ఇక్కడ టైర్ చూడొచ్చు మీరు, జూమ్ చేస్తాను. సో టైర్ సెక్షన్ ఇంక్రీజ్ చేసినట్టు అనిపిస్తుంది, ప్రాపర్ రగడ్ 16 inches మంచి ప్రొఫైల్ ఇస్తున్నారు ఇప్పుడు మనకు. సో ఓవరాల్గా ఇది ఈరోజు డీటెయిల్ వాకరన్ వీడియో ఎక్స్క్లూజివ్ ఆఫ్ న్యూ బెలినో ఫేస్ లిఫ్ట్ 2022 ఇన్ బైకర్స్ బాయ్స్ తెలుగు. సో వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, మీ ఫ్రెండ్స్ కూడా షేర్ చేయండి. అండ్ ఇప్పటి వరకు బైకర్స్ బాయ్స్ తెలుగుని సబ్స్క్రైబ్ చేసుకోకపోతే ఇలాంటి ఎక్స్క్లూజివ్ వీడియోస్ అన్ని మీరు మిస్ అయిపోతారు, కాబట్టి సబ్స్క్రైబ్ చేసుకోండి. అండ్ అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ని ప్రెస్ చేసినట్లయితే మా రెగ్యులర్ వీడియోస్ మీ నోటిఫికేషన్ వరకు వస్తూ ఉంటాయి. అండ్ ఇన్స్టాగ్రామ్ని ఫాలో చేయండి, లేటెస్ట్ అప్డేట్స్ అన్ని కూడా అక్కడే ఉంటాయి. మనకు ఆడియో క్వాలిటీ కానివ్వండి, ఆడియో ఎలా ఉంది మనకు అండ్ అవన్నీ కూడా ఉంటాయి. సో థ్యాంక్ యూ సో మచ్ వాచింగ్ గైస్, సీ ఇన్ ద నెక్స్ట్ వీడియో. బై బై, టేక్ కేర్, మాస్క్ వేసుకోండి, శానిటైజర్ రెగ్యులర్గా వచ్చేయండి, సోషల్ డిస్టెన్స్తో పాటు.